어떤게 쉬우세요? 구독하기? 좋아요 눌러주기? 쉬운거 하나만 눌러주세요. 정말 고맙습니다. 샤워티비와 함께하는 한글로 오늘은 드리퍼스의 드리프터스죠. 드리프터스의 save the last dance for me. 나를 위해 마지막 춤은 아껴둬, 남겨둬 이런거죠. 이게 드리프터스의 이름이 생각 안나는데 그 남자가 옛날에 선천적으로 휠체어를 타고 다녀야 되었대요. 결혼식 때 자기 신부에게 상관하지 말고 춤도 춰도 돼 뭐 그랬는데 그거를 약간 그대도 그래놓고도 좀 서운... 시키지나 말지. 서운했나봐요. 몇 년 후에 앨범인가 보다가 그때 기억이 나서 이 곡을 썼다는 얘기가 있더라구요. 그래서 자기 애인한테 어 뭐 연주에서 춤도 돼? 나 생각하지 않아도 돼? 그랬는데 여자가 너무 발랄하게 쳤나? 좋아했나봐? 워라하! 예헤! 야 추냈어? 야야 됐어. 신경쓰지마. 나 허락맞고 추는거야. 이러면서 막 체인... 체인징 파트로 막 하면서 교쳤나? 어쨌든 Save the last dance for me. 그래서 그걸 보면서 씁쓸한건 아니고 아이 뭐 신부가 밝으니까 좋은데 마지막 춤은 남겨둬 나를 위해서 마지막 춤은 나랑 추자 이런거죠. 자 가사 들어가 봅니다. 유캔 댄스 여기도 유캔 댄스인데 원곡 들어보면 이 원곡은 영상 아래 설명란에다가 제가 링크를 걸어 놓겠습니다. 그래서 1960년대 노래라고 하는데요. 그 곡 이제 여러 가수가 불렀습니다. 그 브루스 윌리스 또 밥 잘 주는 누나 밥 잘 주는게 아니라 밥 잘 사주는 누나 에 손혜진이 나왔던 드라마에서 또 OST로 쓰였는데 많은 가수들이 했습니다. 마이클 부블레에도 불렀었구요. 근데 우리는 누구 노래로 부른다? 에 드리프터스의 원곡 노래를 부르겠습니다. 그래서 U CAN 댄 아 U CAN 댄 that you can d不知道 됩니다 U CAN 댄 U CAN 댄 여기가 보다, U CAN 댄, U CAN 댄, u can 댄ami Oklahoma he can dance с을 해도 됩니다. you can dance ever dance with the guy that gives you the I'll let him hold you tight 아 보들보들 보드럽다 들어볼까요? 랩처럼 그냥 쭉 이렇게 일자로 가듯이 하다 Let him hold you tight 요거만 조심하면 돼요 이거 이제 원작자도 이거 음 틀렸다고 뭐라고 안 할 거예요 이거는 그 각자 부르는 스타일로 그냥 느낌만 살려주면 될 것 같아요 Every day with the guy that gives you the eye let him hold you tight 똑같이 해볼게요 레벨 댄스 with the guy that gives you the eye let him hold you tight 똑같지요 어느 게 원곡이고 어느 게 내가 모르겠잖아 사실 맞춰봐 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 맞춰려고 하지마 Stop the move 자 You can smile every smile for the man who are you in the 두 자 또 붙이자 요런 거 근데 읽기 어려우니까 색깔별로 좀 나눠줄게요 나나무스쿠리 누나한테 배운 나눔 정신 나눠줄게 나나무스쿠리 이런 식으로 좀 이렇게 좀 해보도록 하겠습니다 Every smile for the man who are you in the fair moon night 스마일 for the man who are you in the fair moon night 똑바로 들어봅시다 Who are you in the fair moon Who are you in the fair moon Who are you in the fair moon 요거를 좀 이렇게 빠르게 좀 해보자 Who are you in the fair moon Ever smile ever smile 들어보자 들어 보자 여기 붙여줘요 뭐야 묻힘이야? 이거 붙여버리네 Every smile for the man who held your hand It's the pale moonlight Every smile for the man who held your hand It's the pale moonlight 맞는 건가 요구르트 하나 마시고 올게요 요구르트 이게 가사가 좀 흥미롭기 때문에 가사를 좀 먼저 알고 그 다음에 노래를 가져와서 절대 음정이 지금 자신없고 막 그래서 아닙니까? 자 You can dance 춤춰도 돼 넌 춤춰도 춤출 수 있어 아까 난 신경쓰지 말고 너 춤춰도 돼 이런거죠 Every dance with the guy That gives you the eye Let him hold you tight Every dance 모든 사람들하고 춤춰도 된다 With the guy 어떤 남자들이랑 다 춤춰도 돼 어우 통 큰 남잔데 That gives you the eye 너한테 이렇게 눈길을 주는 That gives you the eye 눈깔을 그냥 동태 눈깔을 준다는게 아니고 동태 눈깔인데 이거 맛있어요 눈에도 좋대요 토비콤처럼 주는게 아니라 눈길을 너를 희끗희끗 보고 있는 그 남자놈들한테 그 남자놈들하고 춤춰도 돼 어우 이게 1960년대 이런 정도 사고면 대단한데요 근데 이제 본인이 휠체어를 탈 수 밖에 없는 선제적으로 그래서 이제 그랬다는 거죠 신부를 배려해서 너 이렇게 경사스러운 날 결혼식인데 춤춰도 돼 너한테 찔쩍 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 되는 놈들 하고 춤춰도 돼 야 나는 못해 난 못할세 소방서 형들도 못한다 그랬어 어젯밤에 난 내가 미워졌어 어젯밤에 난 니가 싫어졌어 뒹굴뒹굴 돌아가는 불빛들을 바라보며 나 혼자 사슴 아팠어 내 친구들이 그것도 친구들이야 눈길 주는 이 찔쩍 되는 남자들도 아니고 친구들이 내 친구들이 너의 손을 잡고 춤출 때마다 똥똥똥똥똥 괴로워하던 나의 모습을 왜 못 보았니 어젯밤 파티는 너무도 괴로웠어 요거랑 상반대죠 이 노래랑 여기서 이 남자는 Every dance with the guy that gives you the eye Let him hold you tight 이렇게 하잖아 눈길을 두는 모든 남자들하고 춤을 춰도 되고 춤이 뭐 죄입니까? 연극도 할 수 있고 발레도 하는 건데 Let him hold you tight 그가 춤추는 사람이 당신을 타이트하게 꽉 끌어 안아도 그냥 내비둬 Let him hold you tight 그 사람이 당신을 꽉 끌어 앉도록 내비둬 야 이건 너무 너무 쿨한데 오 이 영화들이 너무 쿨한데 어? 이와 상반되는 노래 어젯밤 파티는 너무도 괴로웠어 이 세상을 다 준대도 흐흐 바꿀 수가 없는 흐흐 너 넌 고 고 왜 모르니 Why don't you know that? 이런거죠 짜증나죠 근데 사실 요렇게 쿨한 남자들이 흔하지 않죠 사실 흔하지 않습니다 요게 사실 인간적인거죠 소방차 아 파이어 대파짓 아 칼 형들이 음 그래서 요거는 이제 그 당시로는 파격적인거죠 이래서 또 히트를 했던 것 같기도 해요 와 미국 사람들이라고 뭐 좀 다른가요? 어 아따 눈깔을 확 쑥 파벌어 뭐 이런 그 정서가 있었을거 아니에요 그때 막 그 그래서 술먹고 또 춤추다 보면 싸움도 나잖아요 근데 여기서는 이 사람은 자기 신부한테 You can dance Ever dance with the guy that gives you the eye Let him hold you tight 네 이렇게 너한테 눈길 주는 그 남자들하고 춤춰도 돼 꽉 껴안아도 돼 어우 꽉 낀다 마음이 You can smile 웃어 Ever smile for the man who had your hand with the fell moonlight 에 페일몬라이트 에 에 그 페일 페일 페일몬라이트 이게 이제 에 문 라이트 달빛이긴 한데 이렇게 막 크악하게 확! 큰 Coast한 대보름 달빛이 아니라 어슴프레, 호리크리, 호리크리, 노리소르르 소름, 노리소르 포르르르 소름 하는 거 있잖아요. 그런 영어 지금 동의화를 보니까 파스텔, 파스텔톤이 있겠잖아요. 흑뿌연거 꼭 에러영화 보다 보면 결정적인 장면에서 갑자기 안개꽃이 화면을 가리면서 파스텔톤으로 바뀌잖아요. 그때 감독하고 우리 관객들하고 감정선이 이제 억장이 무너지죠. 그리고 소프트 이렇게 보드로운 선명하게 밝은 게 아니라 이런 거죠. 인스피디, 인시피디 뭐, 워터리. 이게 하여튼 그 몽롱한 이런 거예요. 파스텔톤으로 이게 무드가 있는 거죠. 이게 더 조금 더 이렇게 남자가 더 주먹에 손을 쥐는 상황이죠. 내 여자친구가 파티에서 우이헤헤헤 너무 좋아. 나 좋아, 나 좋아, 나 좋아. 아유, 다음 사람 빨리 와요. 달라라, 닝랑앙, 닝가링, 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 닝가링 이러면서 춤추는데 달빛도 막 몽환적이야. 그럼 이제 더 짜증나지만 그때 들리는 노래가 어디다? 아자 빰팔디는 너무도 괴롭었어. 요건데, 이게 이제 현실이죠. 사실은. 근데, 요것도 현실이에요. 이분이 진짜 자기 신부에게 자기 결혼식에서 음 춤춰 춤춰 괜찮아 괜찮아 그러면서 어금니가 반이 부러졌다는 소문도 있는데 뻥해요 어쨌든 페일문 라잇은 이렇게 몽롱한 어떤 파스텔톤에 아니면 이렇게 워터리한 문에 비친 창가에 유리창에 비가 맺혔을 때 밖이 환하게 보이는 게 아니라 이렇게 몽돌 몽실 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 보이잖아요 몽돌 몽실은 뭐야 몽실 통통 먹고 싶네 페일문 라잇 여기에 몽롱한 무드 있는 달빛 이거죠 그래서 닛 닛 닛 이거 팝송에서 많이 나옵니다 닛 디어스 뭐 닛 더 페일문 라잇 밑에 닛 더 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 밑에 이런거죠 그래서 몽환적인 달빛 아래에 음 held 이게 홀드의 과거형이죠 held your hand 핸드크림 발라주려고 잡은건 아니고 요놈들도 이렇게 약간 질척되는 놈들도 있을 수 있긴 한데 아이 괜찮아 뭐 손잡는거 뭐 뭐 손만 깨끗이 씻고 자 그래서 아 후 누구냐 held your hand 네 손을 잡았던 고놈 그 사람 그 남자 더 맨 어떤 남자인데 그놈이 누군데 후 누군데 held your hand 너의 손을 잡았던 그 사람 그 사람을 향해서 이건 포는 위에서 그 사람들 위에서 웃어주라 이건 내가 그냥 웃음 파는 것도 아니고 그 사람들을 향해서 네 향해서 포 향해서 그 사람들에게 니 미소를 보여줘도 돼 그 사람들한테 이제 every smile이니까 그 사람들 모든 사람들에게 웃음 쪼개줘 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 웃어줘 요런거죠 그래서 춤춰도 돼 너한테 눈길 주는 남자들과 춤춰도 돼 꽉 안아도 돼 웃어도 돼 니 손 잡은 모든 남자들에게 몽환적인 몽환적인 달빛 아래 니 손 잡았던 남자들에게 웃어도 돼 요런거죠 막 뜨러보자 So you wanna be 뭔가 스스로에게도 만족 못하는 이 느낌 저 느낌 그 느낌 뭐지 버텀 포켓 우스테이킹 버텀 포켓 우스테이킹 유 홈 맨 홈 맨 이루삼스 여가나비 버텀 포켓 우스테이킹 유 홈 맨 아 킹류 킹류 킹류구나 킹류 킹이 아니라 더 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 이 노래 연기로 표현해 주는 거니까요. 하지만 Don't forget it or matter who's taking you home. 어떤 새끼가, 아니 새끼는 아닐까. 어떤 남자가 남자겠지. 남자들이랑 춤추다가 여자가 데려다 주겠니? Who's, 그 누군가가 taking you home. 집에까지 데려다 줄 때. In whose arms you're gonna be. 여기서 이제 나는 자꾸 사랑과 전쟁 시즌2가 생각나는 건 뭘까. 아 이거는 좀 그래. But don't forget. 되게 쿨했는데 마지막은 선은 넘지 마라 이런 거죠. But don't forget. 하지만 이떨 말어. 누구냐? Who's, 누구냐? Who is, 누구인지. Taking you home. 널 집에다 데려다 줄 사람이 누군지. 대리기사인지 난지. 근데 대리기사겠지. 술 먹었으면. 어쨌든 근데 대리기사에 불러서 집에 데려다 주는 건 나잖아. 집에 데려다 줄 사람이 누군지. 그리고 In whose arms you're gonna be. 당신이 누구 팔에. 당신이 팔에 안길. 당신이 팔에 안길 사람이 누군지 잊지 마라. 그게 It's me. Come on. It's my life. 본준이 노래 목청 따라갈걸. It's my. It's me. 나라는 건 잊지 마. 네가 여기서는 사람들 보는 눈도 있고 하니까 내가 쿨한 척 좀 해야 되니까. 너 춤추고 웃고 해도 되는데. 근데 선은 넘지 마라. 내가 집에 받아야 될 수 있으면 나고. 너를 품에 안길. 너를 품에 안아줄 사람도 나라는 건 잊지 마. Don't forget. Who's taking you home. And in whose arms you're gonna be. 자 그래서 그런 거 잊지 마라. 여기 파티에서는 파티를 즐겨라. Enjoy the party. 파티를 즐겨라 이거죠. So darling. Save the last dance for me. 그러니게. 그런게 내 사랑아. 나랑 출춤 하나 남겨 둘 한개. 이런거죠. So, so. 그러니 darling. 내 사랑아. Save. 남겨도. The last dance. 마지막 춤 하나는 남겨도. 나를 위하여 음 이런 거죠. 오사마리는 나랑 지자 이거지 오사마리는 내가 짓는거다 잇돌마로 나를 잇돌마라요 나를 잇돌마라요 오아이노 오아이노 요건 코러스 부분입니다 오아이노 오 알아요 여기도 코러스가 알지 뭐 오아이노 오아이노 That the music fine like a sparkling wine Go and have your fun 들어보자요 That the music fine like sparkling wine Go and have your fun 오케 라이크를 짧게 해줘야되요 라이크 라이크 요거를 라이크를 빠르게 합니다 라이크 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 That the music fine like a sparkling wine sparkling wine go and have your fun Have your fun That the music fine like a sparkling wine Go and have your fun Go and have your fun Have your fun Have your fun Have your fun으로 가자구요 Go and have your fun 와인 이거를 와인 이것 때문에 자꾸 헷갈려 여기도 딱 붙여주고 자 That the music fine That the music fine like a sparkling wine Go and have your fun 신곡이 되는데 점점 새로 이번에 발표된 곡이야 신곡이야? That the music fine like a sparkling wine Go and have your fun That the music fine That the music fine That the music fine like a sparkling wine That the music fine like a sparkling wine Go and have your fun 점점 자리 잡아가고 있죠 처음엔 어려워도 다 손에 익히다보면 쉬워집니다 That the music fine like a sparkling wine That the music fine like a sparkling wine That the music fine like a sparkling wine That the music fine Yeah 이것도 fine인데 빠르게 해줍니다 늘리지만 That the music fine That the music fine That the music fine 청바지가 자꾸 떠오르네 That the music fine like a sparkling wine Go and have your fun 자 이번에 도전합니다 That the music fine like a sparkling wine Go and have your fun 여호호호호호호호호호호호 Jojima 아니 이거 내가 하시 Predator 그래서 눈물 좀 닦고 자 랩펜싱 아 가사하고 있었지 알아요 알아요 그 뮤직은 그 뮤직이 좋고 like 스파클링 와인 스파클링 와인처럼 좋은 그 뮤직 어? go and have your fun 그그그그그 막 그 오늘 그니까 지금 춤추는 데니까 음악이 막 흐르고 있는데 음악이 인생사람 무엇하냐 알스더기 뭐 이런 노래가 아니라 댄스곡이었겠죠 그래서 오늘 그 이 파티장에서 흘러나오는 이 뮤직 that the 뮤직은 파티에서 나오는 그 흐르고 있는 음악이겠죠 아주 좋아 뭐처럼 좋아 스파클링 와인처럼 좋다는거 oh I know 나도 알아요 그리고 go 가 그리고 have your fun 너의 즐거움을 가져 오늘 음악 내가 들어도 넌 다 좋아 이러니 이 음악 나오는데 내 눈치 본다고 뭐 저거는 저기 하지 말고 가서 좀 즐겨 이거죠 며느라 오늘 인삼이 질기다 뭐 이런 얘기도 있죠 아버지는 말하셨지 며느라 오늘 인삼이 질기다 인생을 즐겨라 옛날에 그런게 있었어요 요거는 이제 흰색으로 좀 처리해 보도록 할까요 자 oh I know oh I know that the music's fine like sparkling wine go and have your fun 하하이 요거 되게 아 나 사실 이거 되게 자신 없었는데 어 이제 자연스러운데 music's fine like sparkling wine go and have your fun 컴온 네 우린 해낼 수 있습니다 해낼 수 있어 우린 할 수가 있다 아 어 laugh and sing 웃어 그리고 노래해 어 sing for me 날 위해 노래해 그 영화 오페라 유령에서 sing for me sing for me 노래해 채찍들고 하는건 아니고 막 나를 위해서 노래해달라고 뭐 그 장면이 떠오르네요 자 웃고 노래해 하지만 while 뭐 말 동안 we are apart 아 그 떨어져 있는 동안에 while while we are apart 우리가 아파트먼트 아닙니다 풀립 맞지만 우리가 떨어져 있는 동안에 don't give your heart 아 네 마음을 뺏기지 마라 마음 주지 마라 마음 주고 마음 주고 사랑 주고 뭐지 뭐였지 정 주고 마음 주고 사랑 주고 사랑도 줬지만 정하고 사랑하고 뭐가 달라요 정주고 마음 주고 사랑 다 똑같은거 아니야 정 마음 사랑 정주고 마음 주고 사랑도 했지만 지금은 남이 되어 떠나가느냐 님이라는 글자에 남이라는 아 저 점 하나만 찍으면 님아 님이 라는 글자에 아 점 찍으면 님아 남이 되기도 하죠 아 아 don't give your heart to anyone 아 어떤 인간한테도 아 우리가 떨어져 있는 동안 하지만 마음은 주지마 네가 손 잡고 춤추고 노래하고 웃어 줘도 되는데 마음은 주지마 나 거기까진 자신 엄떠 형 내 믿음과 자신감에 너도 보답해줘 내가 허락해줬더니 어머 오빠 나 저 세 번째 남자 너무 마음에 드는데 그 사람이 집에다 주면 안 돼 오빠 힘들잖아 다 오빠 위에 사는 거야 이런 여자도 없잖아 오빠 힘들까봐 하는 얘기야 오빠 내 맘 알잖아 오빠 설마 지금 이런 거 가지고 막 기분 나빠하는 거 아니야 오빠 나 진짜 힘들게 한다 나 진짜 나 진짜 이런 오빠인 줄 몰랐다 이러면 진짜 승질 나죠 그게 그 사랑과 전쟁에서 꼭 나오는 테마죠 사랑과 전쟁은 정신 건강에 안 좋습니다 안 보는 게 좋습니다 그것 때문에 별로 좋을 게 없을 거 같아요 사랑과 전쟁 보면 갑자기 갑자기 부부 사이 이상해요 예 믿음 가지고 살아야겠죠 자 쉽냐고 부부간의 믿음 예 아니 그 부부간의 믿음 뭐 있어야 된다고 하지만 그게 쉬우면 사랑과 전쟁이 그렇게 인기 있게 방영되고 또 뭐 이혼소송하고 뭐 또 그런 거 뭐 핫 이슈 뭐 이런저런 가십 뉴스가 나겠습니까 그리고 등산로에서 야바 그러면 그냥 홍해바다 갈라지듯이 쫙쫙 갈라지겠냐고요 예 서로가 이제 좀 노력을 해야 되는데 쉽지 않아 혼자 살자 뭔 소리냐 극약처방이냐 예 but don't forget who's taking 이거는 아까 그걸로 요거 우리 정비된 거 있잖아 예 정비받은 거 있잖아 요거로 요게 요게 딱 우리가 떨어지게 해 놨잖아 내가 요거 소화한 거 봤잖아 솔직히 소화 다 됐어요 나 소화 다 됐어요 이렇게 어머 왜 이렇게 커져 but don't forget who's taking you home and it's arms you're gonna be but don't forget who's taking you home and it's arms you're gonna be 테이킹이 좀 짧아야 돼 하나 더 but don't forget who's taking you home and it's arms you're gonna be 이누스 이누스 이것도 짧게 해야 돼 이누스 arms you're gonna be arms you're gonna be you're gonna be you're gonna be but don't forget who's taking you home and it's arms you're gonna be 어우 요거 마스터 한 거 같은데 아 소 달린 세이브 더 소 달린 세이브 더 래스 댄스 포 미 어 어 어 어 웃고 노래해도 좋아 하지만 우리가 떨어져 있는 동안 나는 여기 있고 당신은 어 춤을 추고 있으니까 떨어져 있잖아 근데 떨어져 있는 동안 어 마음만은 에 누구에게도 주지 말아요 결혼식장까지 왔는데 결혼식 날 춤추다가 마음 좋을까 모르는 거야 사람일은 옛날에 누가 그 산골에 사는 여자한테 음 계속 편지를 보냈대잖아요 사랑한다고 계속 편지 보냈는데 누구랑 결혼했어 그 편지 전해주던 우채부랑 남녀는 7살만 넘으면 따로따로 해야 돼 라고 예 선조들이 얘기했죠 자 어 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 그리고 어 네가 아 품에 안길 사람은 누군지 그건 잊지 말아줘 그러니 달린 아 마지막 춤 오사마리 칠 때 마지막 곡 파티가 끝나갔대 얘 이제 한 곡 남았습니다 자 춤추실 분들 그때도 어머 자 아까 그 오빠 와봐요 한 곡 남았대잖아 빨리 와요 난 그 그 저 오빠가 좋더라 이러면 안 된다는 거지 자기야 아 오늘 너무 즐거웠어 근데 나 마지막 곡은 자기랑 추고 싶어 얀 이렇게 해줘야 어 좀 기분이 좋겠죠 네 네 마지막 곡은 나를 위해 남겨둬 이거 이제 랩 비슷한 건데 Baby Don't you know I love you so Can't you feel it when we touchy I will never never let you go I love you all so much 앙 앙 어 왜 왜 왜 왜 왜 왜 왜 몇 번 연습했지 이거 형 I love you all so much also 에 이렇게 해서 Don't you know I love you so Can't you feel it when you touchy 아 아 아 아 이러지마 아 왜 아 never let you go I love you all so much 아 다시 아 I'll never never let you go I'll never never let you go I'll never never let you go I'll never let you all so much 예 이렇게 됩니다 흰색으로 안 하니까 눈에 안 뜨네요 확실히 다시 이렇게 해서 저렇게 해서 그렇게 하겠습니다 자 Baby Don't you know Baby Don't you know I love you so Can't you feel it when we touchy I'll never never let you go I'll never never let you go I love you all so much 빵빵빵 이거 어디서 많이 들어본 노래다 이 리듬은 빵빵빵 You can dance You can dance 이것도 흰색으로 잠깐만요 이거 칠해놓고 다시 돌아올게요 네 글자색을 흰색으로 칠하러 간 김에 밑에도 조금 개비를 했습니다 자 You can dance Go and carry on Till the night is gone It is time to go 들어보자요 오우 요것도 매력적인데요 고앤캐리 on Till the night is gone It is time to go 오우 요것도 매력적인데요 고앤캐리 on Till the night is gone It is time to go 컴온 It is time to go 또르르 또르또 또 또르르 또르르 또 에 뭐 예 여기가 이제 It's 라고 했는데 가수들 자기가 잇을 이리즈로 부르고 싶으면 이리즈죠. 잇 이즈인데 잇 이즈 그럼 잇 이즈 타임 투고 이렇게 읽으실까봐 제가 잇 이즈 이렇게 썰었습니다. 남들이 보면 되게 무식하게 보이지만 한 면을 더 한꺼풀 더 들어가보면 아 이런 세심한 배려가 역시 소문자 A형답다. 이런 느낌 가질 수 있다고 볼 수 없지 아니하다고 하지 않지 않지 않죠. 자 go and carry on till the night is gone it is time to go 빠바밤 빰밤 좋죠. 이런 거는 참 부르면서 뭔지 모르지만 스트레스가 좀 풀려요. 요런 문장을 이렇게 입에 배놓고 딱 정확히 이렇게 할 때 리듬도 굉장히 좋고 go and carry on till the night is gone it is time to go 이리즈를 여기를 좀 작게 해야지 it is time to go it is time to go if he ask if he ask 이거를 if he ask 이러면 좀 밀려 박자가 밀린다고 그러니까 if he ask 예 if he ask 이건데 if he ask if you are all alone can he take you home you must tell him no 아 if you are all alone if you are all alone can he take you home you must tell him no you must tell him no 이거 안 따니 혹시 if he ask if he ask if you are all alone can he take you home you must tell him no 아 you must을 조금 더 줄여 you must you must tell him no you must tell him no 맞다고 보구요 예 자 가사가 중에 춤춰도 돼 아 하던 대로 계속해 carry on carry on 그냥 뭐 계속 가라는 얘기죠 하던 거 계속해라 이런 거잖아요 어 아 저번에 옛날에 그 보애미안 랩소디 하다 내가 그냥 울컥 해갖고 그 사람이 지은 자기가 뭔지였는지는 몰라도 물론 총으로 누굴 죽었대잖아 땅 하고 근데 이제 사형수가 돼서 엄마 나는 이제 삶이 시작되는데 어 이렇게 허무하게 내가 모든 걸 다 망치고 끝장을 냈어요 어 하지만 이게 엄마 막 펑펑 오르라는 의미는 아니에요 don't don't do don't do mean to make you cry 이러잖아요 네 그리고 carry on carry on carry on 내가 갔다가 아무 소식 없이 안 돌아오면 엄마 신경쓰지 말고 그냥 하던 대로 그냥 편안하게 일상처럼 지내세요 이런 거잖아요 carry on carry on 아 그때 내가 눈물이 흘렀잖아 자 가서 하던 대로 이 여자분이 되게 말 그냥 말만 그렇게 한 건데 되게 잘 놀아봐요 막 너무 좋아요 생일 때보다 더 좋아요 아 나 결혼 안 맞나 나 이런 거 몰랐잖아 야 이렇게 음악 춤추는 게 이렇게 재밌는 줄 몰랐어 아이 몸이 박자랑 딱딱 맞아떨어진데 그게 얼마나 좋은지 어우 이런데 왜 안 들었어 자기야 자기야 결혼식 다음에 또 이런 것도 해줄거지 남자가 없어졌어 가버렸어 예 그럴 수도 있기 때문에 조심해야 돼요 표정관리를 해줘야 됩니다 아 그래서 지금 막 남자가 굉장히 아 좀 이렇게 뭐랄까 좀 되게 쿨하잖아요 그럴 때 그냥 쿨하다고 저 남자 다 이해한다니까 아이 난 좀 꽉 껴안아봐요 아이 저 사람이 얘기했으니까 자기 입으로 얘기했다고 꽉 껴안아도 된다고 집에 대리기사 부를 때 자기가 데려다주는 거랑 안에 품에 안기는 거 맞네 품에 안기여 꿈을 꾸는 그대여 뭐 이렇게 그것만 아니면 된댔어 마음만 안주면 된댔다고 손 줘도 된댔 이거 안 돼요 그러니까 아이 그냥 그 하객들도 있고 친척들도 있으니까 그래도 세련된 느낌으로 이렇게 빼지 않고 그냥 네 안녕하세요 이렇게 춤추고 오늘 다시 와주셔서 고마워요 이런 거 하라는 얘기지 아유 당숙 당숙 대신 됐죠 어머 잘 돌리시네 이런 거 안 돼요 안 된다고 했다 나 분명히 했다 자 아 음 아 그 고앤 캐리온 가서 지금 즐겁게 즐기듯이 계속 캐리온 하던 거 계속 해라 이거죠 Till the night is gone It's time to go 아 이 그 여기 이제 이거는 따로 이렇게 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 점을 찍어야 돼요 그래서 가서 하던 대로 즐겨라 아 till the night is gone 밤이 갈 때까지 뭐요 해도 집을 때까지 날 셀 때까지 야 이거 운전하려고 기다리는 거야 이 남자는 대리기사 옆에서 나온 노래 이거 뭐야 어 대리기사 회사에서 이 곡 써도 되겠네요 이렇게 쭉 하고 고앤 캐리온 till the night is gone 이렇게 해 놓고 어 돈 어디 갔었지 이거 어 어디 갔어 but don't forget who's taking you home 하지만 잊지 말아 당신을 집에 받아야 될 사람은 1588 그거를 둘 때때때로 대체 배치수에 15 배치수에 뭐였지 앞뒤가 똑같은 번호 1588 1588인가 배치수 자리운전 에 자 그래서 어 이거를 대리운전 회사에서 이거 광고로 써도 되겠어 if you dance can you can dance 뭐 하다가 but don't forget it who's taking you home 1588 1588 뭐 이런 거죠 이렇게 팔팔이 누구 건지 몰라요 사실 음 그렇게 해도 될 거에요 제가 사족이 많고 막 옆으로 잘 빠집니다 근데 이런 재미도 없으면 제가 이거 교과서처럼 하면 저 지쳐서 안해요 지루해서 안 한다고 이거 하고 싶겠냐고요 어 땡 이해 좀 해주세요 양해말씀 구합니다 I will ask you understand ok If you ask If you're alone Can he take you home You must tell him no 여기서 이제 어 뭐 밤새 어 놀아도 된다 가서 놀아라 근데 It's time to go 아 근데 갈 시간 됐다 놀아라 그러더니 야야야야 끝났다 끝났다 오빠 장난해? 오빠 나 놀리는게 그렇게 재밌어? 오빠 이런 남자였어? 내가 이런 것도 모르고 지금 결혼식장에 이거 웨딩 드릴 수 있고 있는 거야? 흥 흥 흥 흥 이거 응? 대여하기 잘했지 이거 샀으면 내가 물리지도 못하고 됐어 오빠 이럴거면 우리 보지마 진짜 그렇게 싸우는 거 많이 봤어요 그러니까 남자 여자 이런 게 있어요 그 왜 한쪽이 일방적으로 희생을 강요 말 모르겠다 근데 남자도 또 어떻게 너무 쪼잔하게 하는 사람들도 있어요 야 너 아까 그 사람이 계속 보면 저 왜 짤어보세요 그러고 따귀를 날렸어야지 너 그냥 이렇게 그냥 가만히 있더라 이러는 것도 문제지 또 그래서 남녀가 잘 맞는 사람을 만나야 돼요 자 이제 갈 시간이 됐고 만약에 If he ask 그놈이 고놈이 시에끼를 What the fuck man? Young man? What the hell? 그 사람이 요구한다면 그 사람이 요구한다면 If you are all alone Can he take you home? You must tell him no 아 그이 아 뭐랄까 아 끝에만 보면 어 Must Have to 꼭 Tell 말해야 된다 힘 그 사람 힛맨 거기다 힛맨이야 힘이잖아 그 힛맨한테 얘기해야 된다 No! Say no! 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 윌리엄이 잘하죠 슈퍼맨이 돌아왔다 No! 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 네 이렇게 너라고 얘기해야 된다 아 그 사람이 아 너를 그 집에다 데려다 줘도 너 집까지 데려다 줘도 되냐고 할 때 아 안 된다고 해라 거기서 어머 우리 그이가 있긴 한데 그이가 힘들 수도 있으니까 그래요 뭐 우리 그이도 좋아할 거에요 뭐 힘든 거를 안 하게 해줬으니까 전 진짜 그이 사랑하거든요 이런 것만 봐도 알잖아요 그 사람 힘들까봐 당신 차 타고 가겠다는 거 이런 여자 드물잖아요 어때요? 이런 여자 처음 봤죠 처음 보긴 했어요 이렇게 되는 거라니까 아 자꾸 저 사랑과 전쟁으로 가냐 너 그리고 그 그 사람이 여기서 에스크는 이제 물어보다지 요구하다도 있기도 한데 여기서 이제 물어보다네요 해석하다 보니까 만약에 그가 에스크 물어보면 뭘 물어봐 If you are all alone 혼자 오셨어요? 자취까지 하시는 면 더 좋은데 라면 치면 많아요? 뭐 이러면 이러면 동공 흔들리면서 대답이 바로 안 나오고 그러면 안 된다는 거죠 아니요 저기 우리 신랑 있어요 이래야 되는데 혼자 오셨어요? 아니요 저기 남편이 있어요 우리 남편이 지금 피곤해서 춤을 안 추는데 저는 이제 마음껏 춤을 추라고 해서 파티를 즐기고 있어요 찔적찔적 될 거면 저리가 Get out of here What the man Fuck the 이렇게 되는 거죠 욕을 너무 섞으면 안 되는데 자 Can he take you home? 그리고 혼자 오셨으면 이 새끼 혼자 있는 거 확인한 다음에 데려다 주겠대 아주 그냥 숟가락 들림만 있으면 이 새끼들 다 진짜 남자들은 다 80이 넘었고 90이 넘어도 진짜 그럼 안 된다고 나 몇 번을 얘기했니 안했니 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 이러기야 저러기야 사먹이야 자 그러면 그때 너는 안 돼 라고 얘기해라 요거 얘기해야 되나 이걸 꼭 얘기를 해줘야 되나 근데 쿨한데 사실은 네 면에는 또 못 믿는가 봐 아니에요 당부하는 거죠 믿지만 그래도 이제 아이들이 있잖아요 아이들이 잘하는데도 그래 너 잘하고 있는데 그거 항상 있지만 아빠가 너 사랑하는 거 있지만 이런 것처럼 이상한 걸 갖다 붙였다 뭐가 좀 안 맞는 느낌 유치원에 성인 안마귀 들여다 놓은 느낌 장윤정 안마귀 애들이 그 안마귀 쓸 수도 없는데 유치원 학비로 안마귀를 들어 놨어요 유치원에 바디프렌즈를 들어 놨단 말이에요 애들 거기 들어가면 안마 안 됩니다 타박상 입지 근데 아이들을 위한 거라면서 성인용 바디프렌즈를 천만 원짜리를 들어 놨어 이상하잖아 아 또 옆으로 빠지네요 자 커즈돈 커즈돈 포게루 스테킹 뉴 홈 맨 이누스 암스 여가나비 영어로 하니까 더 잘 되는데 이거 봐 이거 할 때 커즈돈 포게루 스테킹 뉴 홈 맨 이누스 암스 이누스 암스 내가 아까 바꿨는데 이상하다 이누스 암스가 더 낫다 이누스 암스 암스 이누스 암스 이랬는데 쌈먹는 보쌈집 광고 같잖아 이누스 암스 근데 영어로 하니까 더 잘 돼 커즈 커즈돈 포게루 스테킹 뉴 홈 맨 이누스 암스 이누스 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 우쩔우쩔 이렇게 이렇게 나눠져 있으니까 자 요렇게 쓴 거는 이제 한글로 읽긴 편하지만 요게 어떻게 어떻게 끊어지는지 잘 몰라요 근데 이거 보면 커즈돈 포게루 스테킹 뉴 홈 맨 이누스 암스 이누스 이렇게 보이잖아요 이거 다 잘라놓을까 아유 안돼 자 어 그러니까 이게 뭐 설명 안 해도 되는데 또 이 남자가 또 설명을 해줍니다 그 아 아 음 아 아 아 아 아 아 누가 집에 대다가지고 누가 아 아 누구 품에 안길지 잊지 말아야 돼 어 뭐 이런 건데 아유 죽겠다 아 배가 너무 보고 제가 지금 밥을 안 먹고 지금 강행군 하는 거거든요 아까 먹고 시작할까 하다가 아냐 지금 아 해야 되고 또 feel 조금 약간 꽂혔을 때 이 노래 좋을 때 내 마음에 좋을 때 이걸 해야 된다고 해서 하고 있거든요 아 아 아 아 마지막 나를 위한 곡 하나는 나를 위한 댄스 하나는 남겨둬 아 체력 방진될 때까지 추고 내가 한 곡 추자 그럴 때는 아 나 지쳐서 못 춰 자기 저기 저 사람들 많네 저기서 하나 골라서 춰봐 이러지 말라는 얘기에요 그래서 간주가 나옵니다 땅땅땅땅땅땅땅땅땅 cause don't forget who's taking 이것도 하나로 이렇게 왜 갑자기 변화를 줬니 요거 이렇게 해서 저렇게 해요 그렇게 어머 얘는 왜 왜 마을 이장님 스피커가 여기를 달려오니 자 이렇게 해서 저렇게 해요 그렇게 해서 딱 해갖고 이렇게 해서 저렇게 해서 죽죠 이렇게 해서 이렇게 해서 그렇게 하는데 이렇게 할 거야 이것도 이렇게 요거 아까 해놓은 거 있잖아 그거를 쓰자고 재활용 리사이클링 요거를 해줘 보자고 cause don't forget inner psalms you're gonna be 와 이제 입에 뱄어 cause don't forget inner psalms you're gonna be 와 이렇게 하고 cause don't forget who's too cause don't forget who's taking you home and inner psalms you're gonna be so darlin save the last dance for me mmm save the last dance for me umm 음 save the last dance for me 음 이러면서 fade out 처리됩니다 아 배고파 이렇게 하는데 좋아요 안 눌러주실 거야 고맙습니다 바로 회복되네요 자 자 자 You can'll know you just want to forget who's too you can't dance you can't dance every dance with a guy that gives you the eye let him hold you tight you can't smile every smile for the man who hails you and it's a fair moon ride But don't forget who's taking you home and into Sam's you're gonna be So darling, save the last dance for me Oh I know, oh I know that the music's fine like sparkling wine Go and have your fun, laugh and sing But while we're apart, don't give your heart to anyone You can過去 on iTunes, maar we're apart Don't give your heart to anyone Moren ... But while... We're apart... I'll be apart... But while we're apart, don't give your heart to anyone But while we're apart don't give your heart to anyone 벌와일 위어 벌와일 위어 요거 좀 정리해 놓고 다시 올게요 예 돌아왔습니다 여기 벌와일 이걸 그냥 벌와일로 할게요 소리나는 그대로 벌와일 위어 파르 돈 기벼 예 하드 투 애니원 벌와일 위어 파르 돈 기벼 하드 투 애니원 들어보죠 어? 왜 안나오니? 벌와일 벌와일로 해야죠 벌와일 벌와일 벌와일인데 벌와일 벌와일 예 벌와일 위어 파르 돈 기벼 하드 투 애니원 벌와일 위어 파르 돈 기벼 하드 투 애니원 어? 벌와일 위어 파르 돈 기벼 하드 투 애니원 아 여기 너무 빠르면 안되거든 ANYONE ANY ANYONE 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 BUT WHILE WE ARE PAR DON'T GIVE YOUR HEART TO ANYONE 예 이렇게 되죠 이거 완벽합니다 WHILE WE ARE PAR DON'T GIVE YOUR HEART TO ANYONE 똑같죠? 하하하하 BUT DON'T FORGET US TAKING YOU HOME 나 영어로 읽을래 이 부분은 BUT DON'T FORGET US TAKING YOU HOME AND IT IS I'M SURE GONNA BE 아 여기 목소리 왜 찢어지지 BUT DON'T FORGET US TAKING YOU HOME AND IT IS I'M SURE GONNA BE I'M SURE GONNA BE I'M SURE GONNA BE 이것도 좀 줄여 I'M SURE GONNA BE I'M SURE GONNA BE SO DARLIN SAVE THE LAST DANCE FOR ME OH BABY DON'T YOU KNOW I LOVE YOU SO CAN'T YOU FEEL IT WHEN WE TOUCH IT I WILL NEVER NEVER LET YOU GO I LOVE YOU ALL SO MUCH BABY DON'T YOU KNOW I LOVE YOU SO BABY DON'T YOU KNOW I LOVE YOU SO CAN'T YOU FEEL IT WHEN WE TOUCH IT BABY DON'T YOU FEEL IT WHEN WE TOUCH IT BABY DON'T YOU KNOW I LOVE YOU SO BABY DON'T YOU FEEL IT WHEN WE TOUCH IT BABY DON'T YOU FEEL IT WHEN WE TOUCH IT Can't you feel it when we touch Can't you feel it when we touch Can't you feel it when we touch 터치 발음 하나? 안 하는 것 같은데 치하지 말자 Can't you feel it when we touch Can't you feel it when we touch 터트로 가자 남 탓하지 말고 터트로 하자 남 터 I will never never let you go I love you all so much 요거 오소가 들어간다는 것만 알는데요 I love you all so much 쭉 다 흰색으로 해놓으면 부담스러워 이 귀가 그래서 이렇게 바꿉니다 I will never never let you go I love you all so much 어 I will never never let you go I love you all so much 어 I will never never let you go I love you all so much I will never never let you go 이거 완전히 무식한 놈 같지만 들어보세요 멋이잖아 멋! 남! 멋이잖아 그리고 여기가 이제 좀 이렇게 내려가는 걸로 이렇게 해줄 거야 예 여기가 이렇게 해서 I will never never let you go 이 정도 Let you go 이렇게 됩니다 I will never never let you go I love you all so much 에헤이 오 됐는데 Baby don't you know I love you so 여기 붙여 Baby don't you know I love you so Can't you feel it when it hurts I will never never let you go I love you all so much 힝힝힝 좋다 You can dance, you can dance Go and carry on till the night is gone It is time to go Go and carry on till the night is gone It is time to go Go and carry on till the night is gone It is time to go Go and carry on till the night is gone If you ask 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 If you are all alone Can you take you home You must tell No You must tell him no If you ask If you are all alone Can you take you home You must tell him no 요거는 이제 정료에 띄게 여기서만 항상 목이 일어내는 높은 부분이라래 여기서만 항상 목이 일어내는 높은 부분이라래 여기서만 항상 목이 일어내는 높은 부분이라래 이렇게 갑니다 전곡으로 완창 이번에는 한방에 축하합니다 요거 마우스지를 못해드립니다 그냥 페이지로만 보셔야되요 요거 마우스지를 못하게 It's fine like sparkling wine Go and have your fun Let's sing But while we're a party Don't give your heart to anyone But don't forget who's taking you home And in whose arms you're gonna be So darling 박자 틀린다 지금 Save the last dance for me Baby don't you know I love you so Can't you feel it when it's tight I will never never let you go I will never never let you go I love you so much You can then you can then Go and carry on till the night is gone It is time to go If he ask if you're all alone Can he take you home You must tell him no Cause don't forget who's taking you home And in whose arms you're gonna be So darling Save the last dance for me Cause don't forget who's taking you home And in whose arms you're gonna be So darling Save the last dance for me Save the last dance for me Save the last dance for me 이렇게 됩니다 몇 번 돌려 들으시면 될 거예요 좋아요만 구독하셔도 되는데 구독하기까지 좋아요 하시면 이거요 좋아요만 누르셔도 되는데 구독하기까지 하시면 당신은 천재시고요 이미 다 하셨다고요 너무 천재예요 타고난 천재이십니다 감사합니다 샤오티비 구독 좋아요 부탁드리고요 요 주소는 지금 제가 동영상 올리는 대로 동영상 밑에 제가 요거 누르면 바로 이 원곡 들으실 수 있도록 조치를 해 놓겠습니다 소문자 A형 아니면 이런 거 쉽게 못하는 거예요 배려심 소문자 A형만이 할 수 있는 이 세심함 극심한 배려 아주 그냥 미세 초미세배려 이런 거 감동해 주시면 아직도 버티시는 분들 좋아요 구독하기 부탁드립니다 좋은 밤 되세요 안녕